過來。你過來一下仔好無？你過來一下仔好無？你過來一下仔好無？ 你過來一下好嗎？你過來一下好嗎？你過來一下好嗎？ 補習，補習，補習。補習，補習，補習。這兜細人仔下課愛去補習。這兜細人仔下課愛去補習。這兜細人仔下課愛去補習。這些小孩子下課要去補習。這些小孩子下課要去補習。這些小孩子下課要去補習。先前，先前，先前。先前，先前，先前。先前个事頭愛煞煞完工。先前个事頭愛煞煞完工。先前个事頭愛煞煞完工。先前的工作要趕快完工。先前的工作要趕快完工。先前的工作要趕快完工。明年，明年，明年。明年，明年，明年。佢出國讀書，明年正會轉來。佢出國讀書，明年正會轉來。佢出國讀書，明年正會轉來。他出國讀書，明年才會回來。他出國讀書，明年才會回來。他出國讀書，明年才會回來。原因，原因，原因。原因，原因，原因。警察這下在該調查車禍个原因。警察這下在該調查車禍个原因。警察這下在該調查車禍个原因。警察正在那裡調查車禍的原因。警察正在那裡調查車禍的原因。警察正在那裡調查車禍的原因。𠊎決定了，𠊎還係無辦法分𠊎倈仔同佢个爸爸共樣做運動員。 請等一下。當爸媽的心情，我或許不懂，不過當個體育國手的心情，𠊎知。阿三哥一直是我們鄉裡最風雲的人物，更是我的偶像。當我猶豫不決，該不該去當個職業撞球國手的時候，我也曾經問過他的意見，他只給我一個答案。阿三哥要我想想，到底做麼个事情會較快樂。雖然後來我因為挫敗而放棄了撞球，毋過